দেখো, আমার মাম্মাম সকালবেলাতে ঘুম থেকে উঠে কেমন খেলা করে। वादा वादा कोरे कोरे सपने मेरे बरसों से थे कितने अधूरे, धीरे धीरे रंग सजा के तूने कर दिए उनको पूरे। वादा है वादा, चाहेंगे तुमको जीवन से ज्यादा, है वादा वादा। कोरे कोरे सपने मेरे बरसों से थे कितने अधूरे। থেকে উঠে কোনো ব্যাপার নাই, ওর যে খাওয়া দাওয়া, হ্যাঁ মানে ওর কোনো ব্যাপার নাই, ও শুধুমাত্র খেলা দিলে ওর হবে, কান্না নাই, কিচ্ছু নাই। হ্যাঁ, আমার মাম্মাম মানে কি বলবো তোমাদের, খুবই ভালো।